비가 내리는 밤, 나는 그녀를 구하려다 다리를 잃었다. 그날 이후 그녀의 뒷모습이 사라지며 내 세상이 무너졌고 나는 홀로 남아 그 빈자리를 메우려 애썼다. 10년 만에 상원의원이 된 그녀가 내 문 앞에 서서 속삭이듯 말했다. 지은아, 나 이제 돌아왔어. 그날의 비는 제주의 검은 밤하늘에서 쏟아지듯 세차게 내리던 것이었다. 나는 23살, 수아와의 사랑이 절정에 달했던 시절이었다. 우리는 제주도의 작은 마을, 하기동의 오래된 게스트하우스에서 만났다. 수아는 서울에서 내려온 정치학 전공 대학생으로 여름 인턴십을 핑계로 제주를 피해온 몸이었다. 그녀의 가족은 보수적인 정치 가문, 아버지는 국회의원이었고 어머니는 사회명사였다. 수아는 그런 세계에서 벗어나고 싶어 했고 나는 그곳에서 태어나 자란 제주 소녀였다. 내 부모님은 작은 과수원을 운영하며 귤 나무 사이에서 조용히 살았다. 우리는 해변에서 처음 마주쳤고 그날부터 우리의 이야기가 시작되었다. 수아의 미소는 제주의 태양처럼 따뜻했다. 그녀의 검은 눈동자에는 도시의 번잡함이 스며들어 있었지만 제주의 바람을 맞을 때마다 자유로워지는 듯했다. 우리는 매일 새벽 해변을 따라 산책했다. 그녀는 내 손을 잡고 속삭였다. 지은아, 여기서 영원히 살고 싶어. 서울은 나를 가두는 감옥이야. 나는 웃으며 대답했다. 그럼 나랑 같이 살아. 귤밭에서 그 말은 농담처럼 들렸지만 우리의 마음속에는 진심이었다. 우리는 밤마다 게스트하우스의 지붕 위에 누워 별을 세며 키스했다. 그녀의 입술은 바다의 소금기처럼 짭짤했고 내 가슴은 그 맛에 젖어들었다. 하지만 그 사랑은 오래가지 못했다. 수아의 가족이 그녀를 찾기 시작한 것이다. 서울에서 온 전화, 아버지의 목소리가 그녀의 핸드폰을 울렸다. 수아야, 내가 왜 제주에 갔어? 인턴십은 핑계였어. 당장 올라와. 수아는 울면서 내 품에 안겼다. 지은아, 나 싫어. 그 사람들 때문에 숨이 막혀. 나는 그녀를 안아주며 말했다. 도망쳐. 나랑 같이. 그녀는 고개를 끄덕였지만 눈빛에는 두려움이 스쳤다. 그 비오는 밤, 모든 것이 변했다. 수아는 가족의 압박에 지쳐 제주를 떠나기로 결심했다. 하지만 떠나기 전날 그녀의 아버지 측근들이 제주로 내려왔다. 그들은 수아를 강제로 데려가려 했고 마을 외곽의 좁은 도로에서 추격전이 벌어졌다. 나는 수아의 차를 몰고 도망쳤고 그녀는 조수석에서 울며 말했다. 미안해, 지은아. 나 때문에 비가 시야를 가렸고 도로가 미끄러웠다. 갑자기 앞차가 급정거했다. 나는 핸들을 꺾으며 수아를 보호하려 했지만 차는 절벽 아래로 추락했다. 깨어났을 때 나는 병원 침대에 누워 있었다. 다리 아래가 텅 비어 있었다. 의사가 말했다. 왼쪽 다리를 절단했습니다. 출혈이 심했어요. 수아는 내 곁에 앉아 있었다. 그녀의 얼굴은 창백했고 손은 내 손을 쥐고 떨렸다. 지은아, 미안해. 내가 날 구하려고 나는 미소 지으려 했지만 눈물이 흘렀다. 괜찮아. 내가 무사하면. 하지만 그날 밤 수아는 사라졌다. 그녀의 가족이 그녀를 서울로 데려갔고 나는 홀로 남았다. 편지 한 장, 전화 한 통 없이. 그 후의 세월은 고통의 연속이었다. 나는 제주를 떠나 서울로 올라왔다. 의지 하나로 버티며 작은 카페에서 일했다. 이름은 바다의 속삭임. 제주의 추억을 간직한 이름이었다. 매일 아침 의지를 짚고 출근하며 나는 수아를 생각했다. 그녀는 어떻게 살고 있을까? 가족의 뜻대로 결혼했을까? 내 사랑은 잊혔을까? 밤이면 꿈에서 그 비오는 밤이 되살아났다. 차가 추락하는 소리, 수아의 비명, 그리고 내 다리가 사라지는 느낌. 10년이 흘렀다. 나는 이제 33살, 여전히 홀로 산다.
카페는 제법 자리를 잡았고 단골 손님들이 나를 지은 누나라고 불렀다. 그날 비가 다시 내리던 오후였다. 문이 열리고 그녀가 들어왔다. 수아였다. 세련된 코트, 단정한 머리, 하지만 눈빛은 변함없었다. 그녀는 카운터로 다가와 말했다. 아메리카노, 한 잔만. 나는 손이 떨려 컵을 떨어뜨릴 뻔했다. 그녀의 목소리를 10년 만에 듣는 순간 내 가슴이 찢어지는 듯 했다. 수아 씨, 나는 속삭이듯 불렀다. 그녀는 고개를 들고 나를 보았다. 순간 그녀의 눈에 눈물이 고였다. 지은아, 나야. 오랜만이야. 우리는 말없이 서로를 바라보았다. 카페 안은 조용했고 비소리만이 울렸다. 그녀는 테이블에 앉아 기다렸고 나는 커피를 가져다 주었다. 왜 이제야 왔어? 내 목소리가 떨렸다. 그녀는 한숨을 쉬며 말했다. 미안해. 나 상원 의원이 됐어. 하지만 그게 다가 아니야? 내가 필요해. 그 말에 내 마음이 요동쳤다. 상원 의원. 그녀의 꿈이었지만 우리 사랑을 포기한 대가였다. 나는 의지를 짚고 자리에 앉았다. 필요하다고. 10년 동안 아무 소식 없이 사라진 내가. 수아는 고개를 숙였다. 가족이 날 강요했어? 결혼도 했지만 이혼했어. 이제 자유로워졌어. 그리고 너를 잊지 못했어. 그녀의 손이 내 손을 잡으려 했지만 나는 피했다. 자유. 나한테는 다리 하나가 없어졌어. 내 자유를 위해. 그날 우리는 오랜 대화를 나눴다. 수아는 서울의 삶을 이야기했다. 정치계의 더러운 이면, 아버지의 죽음 후 그녀가 계승한 자리, 그리고 매일 밤 나를 그리워한 날들. 지은아, 나 때문에 내가 그렇게 된 게 후회돼. 하지만 그날 내가 날 구한 게 내 인생을 바꿨어. 나는 웃었다. 쓴웃음이었다. 바꿨다고. 나한테는 지옥이야. 하지만 내 마음속 깊은 곳에서 그녀의 눈빛이 다시 불을 지폈다. 밤이 깊어지자 수아는 말했다. 내일 다시 올게. 이야기 더 해줄게. 그녀가 떠난 후 나는 카페를 닫고 집으로 돌아왔다. 작은 원룸, 의지 하나로 버티는 삶. 거울 앞에 서서 나는 중얼거렸다. 수아야, 왜 이제야? 눈물이 흘렀다. 10년의 상처가 다시 피를 흘렸다. 하지만 동시에 희망의 불씨가 타오르기 시작했다. 그녀가 돌아왔다. 정말로. 다음 날 아침, 나는 일찍 카페를 열었다. 제주의 바람이 창문을 두드렸고 손님들이 하나둘 모여들었다. 하지만 내 마음은 수아에게 가 있었다. 그녀가 정말 올까? 10년의 세월이 우리 사이를 가로막고 있는데. 오전 10시쯤 문이 열리고 그녀가 들어왔다. 오늘은 캐주얼한 블라우스와 청바지 차림, 상원 의원다운 위엄은 사라지고 옛날의 수아가 보였다. 그녀는 미소 지으며 말했다. 좋은 아침, 지은아. 라떼로 할게. 우리는 다시 테이블에 앉았다. 수아는 가방에서 작은 상자를 꺼냈다. 이거. 내게 열어보니 제주의 귤 열매 모양의 목걸이였다. 10년 전 우리가 해변에서 주운 거 기억해? 그때 약속했잖아. 영원히 함께. 나는 목걸이를 쥐고 눈물이 고였다. 약속. 내가 깨뜨렸어. 수아는 고개를 끄덕였다. 알아. 하지만 이제 고치고 싶어. 그녀는 이야기를 이어갔다. 서울로 돌아간 후 가족의 압박이 심했다. 아버지는 그녀를 정치 후계자로 키웠고 어머니는 적당한 남자와의 결혼을 강요했다. 나는 레즈비언이라는 걸 숨겨야 했어? 가족에게, 사회에게. 지은아, 내가 제일 잘 알잖아. 나는 고개를 끄덕였다. 우리 사랑은 비밀이었다. 제주의 작은 마을에서조차 조심스러웠다. 결혼했어. 정치적 이유로.
하지만 그 남자는 나를 이해하지 못했어. 매일 밤 내 생각만 했어. 수아의 결혼 생활은 지옥이었다. 남편은 야심만만한 정치인, 그녀를 도구로 봤다. 아이도 낳지 않았고 결국 이혼 소송으로 끝났다. 아버지가 돌아가신 후 나는 자유를 얻었어. 상원의원 선거에 나갔고 이겼어. 이제 내 목소리를 낼 수 있어. 그녀의 눈빛이 빛났다. LGBT 권리법을 추진할 거야. 내 덕분에 용기를 얻었어. 나는 놀라 물었다. 나 덕분? 내가 다 잃었는데 수아는 내 손을 잡았다. 이번에는 피하지 않았다. 그녀의 손은 따뜻했다. 지은아, 내 희생이 날 살렸어. 그날 차 안에서 내가 날 끌어안았을 때 느꼈어. 사랑이란 그런 거야. 우리는 침묵 속에 앉아 있었다. 카페의 손님들이 우리를 힐끔 보았지만 상관없었다. 이 순간은 우리만의 것이었다. 오후가 되자 수아는 나를 데리고 나왔다. 산책하자. 제주처럼 우리는 한강변으로 갔다. 아니, 제주가 아니었다. 나는 서울에 살고 있었고 그녀도. 하지만 강변의 바람이 제주의 파도처럼 느껴졌다. 그녀는 내 의지를 도와주며 걸었다. 어렵지. 미안해. 괜찮아. 익숙해졌어. 우리는 벤치에 앉아 강물을 보았다. 수아가 말했다. 지은아, 다시 시작할 수 있을까? 나랑 이내 가슴이 아팠다. 사랑은 여전했지만 상처는 깊었다. 생각해 볼게. 그날 밤 수아는 내 집으로 왔다. 작은 원룸. 그녀는 불편해 보였지만 웃었다. 서울 생활 어때? 제주보다 시끄럽지. 우리는 밥을 먹고 옛날 사진을 봤다. 제주의 해변, 우리 둘이 웃는 모습. 수아의 눈물이 떨어졌다. 너 없이 어떻게 살았는지 몰라. 나는 그녀를 안았다. 처음으로. 그녀의 몸이 떨렸다. 우리는 키스했다. 부드럽고 절박한 키스. 열연의 공백이 채워지는 듯 했다. 하지만 그 밤, 나는 깨달았다. 사랑만으로 모든 게 해결되는 게 아니었다. 내 다리는 돌아오지 않았다. 그녀의 세계는 여전히 위험했다. 정치계의 시선, 가족의 잔재. 다음 날 아침, 수아는 말했다. 이번 주말, 제주로 가자. 추억 여행, 나는 동의했다. 어쩌면 그곳에서 답을 찾을 수 있을 터였다. 제주행 비행기 안, 창밖을 보며 나는 생각했다. 그녀를 위해 잃은 것, 다시 찾을 수 있을까? 수아의 손이 내 손을 쥐었다. 사랑해, 지은아. 그 말에 내 눈물이 흘렀다. 사랑은 아프지만 아름다웠다. 제주에 도착한 우리는 하기동의 그 게스트하우스로 갔다. 10년 전 그대로였다. 주인 아저씨가 우리를 보고 놀랐다. 아, 그때 그 커플. 오랜만이네. 우리는 웃으며 방을 잡았다. 바다를 향한 테라스, 밤하늘에 별이 빛났다. 수아는 와인을 따랐다. 건배. 우리 재회에 잔이 부딪히는 소리가 울렸다. 그날 밤, 우리는 테라스에 누워 옛 이야기를 나눴다. 수아는 서울의 고독을 털어놓았다. 상원의원 생활은 화려하지만 외로워. 매일 기자들, 회의, 그리고 가짜 미소. 그녀는 내 어깨에 머리를 기대었다. 너만 있으면 돼. 나는 그녀의 머리를 쓰다듬었다. 나도. 하지만 두려워. 수아가 물었다. 뭐가? 다시 잃을까 봐이. 그녀는 나를 끌어안았다. 이번엔 안 그래? 약속해. 다음 날 우리는 해변을 걸었다. 파도가 발을 적셨고 수아는 내 의지를 들고 웃었다. 이제 내가 내 다리야. 우리는 귤밭으로 갔다. 내 부모님은 여전했다. 어머니가 우리를 보고 눈물을 흘렸다. 수아야, 왜 이제야 왔어? 아버지는 조용히 말했다.
지은이가 많이 고생했어. 식사 중 수아는 말했다. 저 이제 지은이를 지킬게요. 부모님은 미소 지었다. 하지만 나는 알았다. 그녀의 세계는 복잡했다. 제주에서의 나날은 꿈 같았다. 우리는 매일 새벽 산책하고 낮에는 카페를 돌며 추억을 되새겼다. 수아는 정치 이야기를 피했다. 하지만 전화가 울릴 때마다 그녀의 표정이 굳었다. 아빠의 옛 동지야. 법안 때문에 나는 물었다. LGBT 법안, 그녀는 고개를 끄덕였다. 응, 통과시키려 해. 내 영감을 받아. 그 말에 내 가슴이 벅찼다. 내 희생이 누군가의 자유를 위한 것이 된다니? 하지만 갈등이 시작되었다. 제주 셋째 날, 수아의 전 남편에게서 전화가 왔다. 수아, 내가 제주에 갔다는데? 그 여자랑 수아의 얼굴이 창백해졌다. 무슨 소리야? 그는 웃었다. 정치계에 소문났어. 레즈비언 상원 의원. 재미있겠네. 수아는 전화를 끊고 울었다. 지은아, 미안. 내 과거가 나는 그녀를 안았다. 괜찮아. 같이 이겨내자. 하지만 내 마음에 불안이 싹 텄다. 돌아오는 비행기 안, 수아는 말했다. 서울로 가서 우리 관계를 공식화할까? 나는 놀랐다. 공식화. 상원의원으로서 그녀는 단호했다. 그래. 숨기기 싫어. 서울에 도착해 우리는 내 카페에서 계획을 세웠다. 하지만 그날 저녁 수아의 비서가 급히 왔다. 의원님, 기자들이 기다려요. 법안 기자회견. 수아는 나를 보며 말했다. 내일 봐. 그녀가 떠난 후 나는 홀로 앉아 생각했다. 그녀의 세계에 내가 맞을 수 있을까? 서울의 일상이 다시 시작되었다. 수아는 바쁜 스케줄 속에서도 매일 카페에 들렀다. 우리는 밤에 만나 이야기를 나눴다. 그녀의 법안 추진 소식이 뉴스에 나왔다. 상원의원 한수아, 소수자 권리 강화 법안 발에 나는 자랑스러웠다. 잘했어. 그녀는 웃었다. 내 덕이야. 하지만 소문이 퍼지기 시작했다. 카페 손님 중 한 명이 물었다. 지은 누나, 그 상원의원님하고 사귀는 거 맞아? 나는 부정하지 않았다. 친구야. 하지만 속으로는 떨렸다. 수아의 정치 라이벌이 그녀를 공격했다. 한 의원의 사생활이 법안의 진정성을 의심케 한다. 수아는 화가 났다. 무시해. 증명할게. 우리의 사랑은 깊어졌다. 주말, 우리는 한강에서 피크닉을 했다. 그녀는 내 무릎에 기대어 말했다. 지은아, 결혼하자. 우리 방식으로. 나는 눈물을 흘렸다. 그래, 우리는 반지를 샀다. 은은한 은반지, 제주의 귤잎 모양. 하지만 행복은 오래가지 않았다. 수아의 어머니가 서울로 왔다. 수아야, 그 여자랑 헤어져. 내 경력이 위험해. 수아는 소리쳤다. 엄마, 이제 그만해. 어머니는 나를 노려보았다. 내 때문에 수아가 다리 잃었어? 불쌍한 것. 그 말에 내 가슴이 찢어졌다. 수아는 어머니를 쫓아냈다. 하지만 그날 밤 우리는 싸웠다. 지은아, 미안. 엄마가. 아니, 내 가족이 문제야. 나 때문에 내가 위험해질까 봐. 수아는 울었다. 포기 안 해. 너 없인 못 살아. 우리는 화해하고 사랑을 나눴다. 그녀의 몸은 여전했다. 부드럽고 뜨거웠다. 법안 투표 날 수아는 긴장했다. 지은아, 같이 가. 나는 의회를 따라갔다. 로비에서 기다리며 나는 기도했다. 투표 결과 법안은 통과되었다. 수아가 달려와 안았다. 이겼어. 뉴스가 터졌다. 하지만 함께 기쁨을 나누는 순간 기자들이 몰려왔다. 한 의원, 파트너는 누구신가요? 수아는 내 손을 잡고 말했다. 제 사랑하는 사람입니다. 이 플래시가 터졌다. 공개 후
폭풍이 몰아쳤다. 보수 언론이 수아를 공격했다. 레즈비언 상원의원, 도덕성 논란, 그녀의 지지율이 떨어졌다. 수아는 피곤해 보였다. 지은아, 후회 안 해. 아니. 내 곁에 있을게. 우리는 함께 버텼다. LGBT 커뮤니티가 응원했다. 시위대가 카페 앞에 모였다. 한수아 의원님, 감사합니다. 하지만 내부 갈등이 생겼다. 수아의 비서가 사임했다. 의원님, 이건 자살행위예요. 수아는 고집을 꺾지 않았다. 우리는 작은 아파트로 이사했다. 함께 사는 첫날, 나는 요리했다. 제주의 귤잼을 발라낸 빵. 수아는 웃었다. 집 같아. 밤, 우리는 사랑을 속삭였다. 그녀의 손이 내 상처를 어루만졌다. 이 다리, 내 용기야. 그러나 반역이 왔다. 수아의 전 남편이 과거 사진을 유포했다. 우리 둘이 제주에서 키스하는 사진. 스캔들. 수아는 분노했다. 저놈, 소송을 걸었지만 피해는 컸다. 나는 죄책감에 시달렸다. 나 때문에 수아는 나를 안았다. 아니, 우리 사랑 때문이야. 법안 시행 첫날, 우리는 행사에 갔다. 수아의 연설이 감동적이었다. 사랑은 성별을 초월합니다. 제 파트너 지은 씨처럼 청중이 박수쳤다. 하지만 퇴장 중 위협 편지가 왔다. 포기 안 하면 후회할 거야. 수아는 경호원을 붙였다. 지은아, 조심해. 불안이 우리 사이를 파고들었다. 위협이 현실이 되었다. 카페에 낯선 남자가 왔다. 한 의원한테 전해. 그만둬. 그는 사라졌지만 나는 떨었다. 수아에게 말하자 그녀는 경찰에 신고했다. 조사할게. 하지만 그녀의 일정이 빡빡했다. 나는 홀로 불안에 떨었다. 밤에 악몽을 꾸었다. 비 오는 밤, 차 추락. 수아는 법안 후속 작업에 매달렸다. 이게 통과되면 우리처럼 사는 사람들이 자유로워질 거야. 나는 지지했다. 하지만 피로가 쌓였다. 어느 날 싸움이 터졌다. 수아야, 내가 너무 멀어져. 무슨 소리? 너 위해 싸우는 거잖아. 나 혼자 남겨진 기분이야. 그녀는 울었다. 미안. 나 이기주의자였어. 화해를 위해 우리는 단기 휴가를 갔다. 부산의 해운대. 바다를 보며 우리는 다시 가까워졌다. 수아는 내 귀에 속삭였다. 영원히 함께 키스하며 파도 소리가 우리의 사랑을 축복했다. 하지만 휴가 중 뉴스가 왔다. 한 의원 사생활 폭로, 지지율 20% 하락. 수아의 얼굴이 굳었다. 돌아가야 해. 부산에서 돌아오자 반역의 주동자가 드러났다. 수아의 전 남편과 그의 동맹. 그들은 정치적 보복이었다. 수아는 기자회견을 열었다. 사랑을 숨기지 않겠습니다. 이게 제 진심입니다. 지지자들이 모였다. 나는 무대 뒤에서 그녀를 보았다. 강인한 그녀, 내 사랑. 하지만 그날 밤 공격이 왔다. 카페 창문이 깨졌다. 돌에 붙은 쪽지. 끝내 나는 공포에 질렸다. 수아가 달려왔다. 지은아, 그녀는 나를 안고 경찰을 불렀다. 병원에서 나는 말했다. 포기해. 나 때문에 내가 다칠까 봐. 수아는 고개를 저었다. 안 돼, 너 없인 아무 의미 없어. 조사가 진행되었다. 전 남편이 체포되었다. 수아가 날 버렸어. 복수야. 수아는 증언했다. 그는 날 위협했어요. 법정에서 나는 증인으로 나섰다. 수아를 사랑합니다. 그녀를 지키고 싶어요. 판사가 말했다. 용감한데요. 재판 후 수아의 지지율이 반등했다. 한 의원, 진정한 리더. 우리는 더 가까워졌다. 나는 카페를 확장했다. LGBT 커뮤니티 카페로. 수아가 도왔다.
여기서 모임 열자 손님들이 늘었다. 젊은 커플들이 와서 이야기를 나눴다. 의원님 덕분에 용기 얻었어요. 수아는 미소 지었다. 지은 씨 덕분이야. 하지만 과거의 그림자가 드리웠다. 수아의 어머니가 다시 왔다. 수아야, 용서할게. 지은 씨, 미안했어. 그녀는 눈물을 흘렸다. 가족으로 받아줄래? 나는 안았다. 내 화해의 순간 우리의 사랑이 완성되는 듯 했다. 여름이 왔다. 우리는 제주로 갔다. 이번에는 결혼식처럼. 해변에서 친구들 앞에 서서 서약했다. 영원히 사랑할게. 파도가 증인이었다. 밤, 우리는 사랑을 나눴다. 그녀의 속삭임이 내 영혼을 채웠다. 그러나 고난은 끝나지 않았다. 새로운 법안 반대 세력이 수아를 표적으로 삼았다. 위협이 다시 왔다. 이번엔 다리 잃은 내 파트너처럼 나는 떨었다. 수아야, 그만해. 그녀는 단호했다. 포기 못해. 내 희생 헛되이 할 수 없어. 위협 세력은 정치 로비스트였다. 수아는 국회에서 싸웠다. 이 법안은 정의예요. 나는 집에서 기다렸다. 뉴스를 보며 가슴이 철렁했다. 어느 날 수아가 다쳤다. 회의 중 누군가 그녀를 밀쳤다. 괜찮아, 지은아. 멍만 들었어. 하지만 나는 울었다. 이제 그만. 우리는 결정을 내렸다. 수아가 법안을 수정해 추진하기로. 타협이 필요해. 나는 지지했다. 내가 행복하면 과정 중 우리는 더 많은 이야기를 나눴다. 수아의 어린 시절, 숨긴 사랑, 내 상처. 지은아, 내 다리가 날 자유롭게 했어. 법안이 수정 통과되었다. 축하 파티에서 수아는 연설했다. 이 승리는 제 파트너의 사랑 덕분입니다. 청중이 울었다. 나는 무대에 올라 그녀를 안았다. 사랑해. 하지만 반역의 여파로 수아의 건강이 나빠졌다. 스트레스로 병원에 입원했다. 지은아, 곁에 있어줘. 나는 밤낮으로 돌봤다. 그녀의 손을 쥐고 제주의 노래를 불렀다. 회복될 거야. 그녀는 미소 지었다. 너 있으니까. 퇴원 후 우리는 조용한 삶을 선택했다. 서울 외곽으로 이사, 작은 집, 정원에 귤 나무를 심었다. 수아는 의원직을 유지하며 나는 카페를 온라인으로 운영했다. 우리의 사랑은 평화로웠다. 평화로운 나날이 이어졌다. 수아는 법안의 성과를 보며 뿌듯해했다. 젊은 커플들이 자유로워졌어. 우리는 여행을 다녔다. 부산, 서울, 제주. 매번 새로운 추억. 밤에 그녀는 내 귀에 속삭였다. 너 만나서 다행이야. 하지만 깊은 대화가 필요했다. 수아야, 아이는, 그녀는 웃었다. 우리 둘이면 충분해. 우리는 입양을 고려했다. 작은 가족 만들자. 과정은 길었지만 희망이었다. 과거의 상처를 치유하기 위해 나는 재활 프로그램에 참여했다. 수아가 동행했다. 내 다리, 아름다워. 나는 자유로워졌다. 의지 없이도 짧은 거리를 걸었다. 그녀의 지지가 컸다. 겨울, 눈이 내리는 날, 우리는 한강에서 산책했다. 10년 전 비처럼 이제는 눈이야. 새 시작 키스하며 세상이 우리를 축복하는 듯 했다. 그러나 마지막 시련이 왔다. 수아의 옛 라이벌이 복귀했다. 한 의원, 아직 안 끝났어. 새로운 스캔들 시도. 하지만 이번엔 우리는 준비됐다. 증거를 모아 반격했다. 진실이 이겨. 법정 승소 후 수아는 말했다. 끝났어. 이제 우리만의 삶. 봄이 왔다. 제주의 귤꽃이 피는 계절. 우리는 다시 그곳으로 갔다. 이번에는 영원한 약속을 위해. 해변에서 우리는 서로를 보며 웃었다. 지은아, 내 덕에 여기까지 왔어.
수아야, 우리 사랑이야. 서울로 돌아와. 우리는 결혼을 공식 등록했다. LGBT 법안 덕에 가능했다. 친구들, 가족이 모인 자리. 어머니가 울며 말했다. 행복하세요. 파티 후, 우리는 집으로 돌아왔다. 정원의 귤 나무 아래 와인을 마시며 이야기를 나눴다. 수아는 은퇴를 고려했다. 정치 그만두고 내 곁에서 살고 싶어. 나는 놀랐다. 정말. 그래. 이제 내 차례야. 내 꿈, 나는 카페 체인을 꿈꿨다. 함께해. 그녀는 고개를 끄덕였다. 여름, 우리는 입양했다. 작은 소녀, 미진. 그녀의 웃음이 집을 채웠다. 수아가 미진을 안고 말했다. 엄마들 사랑해. 미진이 웃었다. 응, 우리의 가족이 완성되었다. 가을, 나는 책을 썼다. 잃은 다리, 찾은 사랑. 수아가 서문 썼다. 이 이야기는 희생과 용기의 이야기에 출간 후 많은 이들이 감동했다. 감사해요. 용기 줬어요. 겨울, 눈 내리는 날, 우리는 다시 한강에 섰다. 10년 전처럼 수아가 말했다. 사랑해, 영원히 나는 안겼다. 나도 우리의 사랑은 비바람을 이겨냈다. 상처는 치유되었고 희망만 남았다. 캐트툭 사랑은 희생을 통해 자유를 얻고 그 자유 속에서 진정한 인간성을 깨닫는 법이다. 상처를 안고서도 서로를 용서하고 안아주는 그 여정, 그것이 삶의 가장 아름다운 의미다.